여러분, 이제 금요일 저녁인데 운동도 끝났고 집에 와서 밥 먹고 노트북 언박싱 영상 찍어보려고 해요. 제가 지금 기존에 쓰던 노트북이 한 7, 8년 정도 돼가지고 너무 느려서 이번에 새로 샀거든요. 이게 품명은 제가 자막으로 달아드릴게요. 일단은 이 친구 이름은 이온2라고 하더라고요. 갤럭시북 이온2. 일단 이걸 한번 열어보겠습니다. 그리고 추가로 남편이 뭐 추가해야 된다 그래가지고 이것도 구매했거든요. 이것도 한번 언박싱 해볼게요. 뜯어보겠습니다. 요즘 노트북은 되게 간단하게 오는 것 같아요. 자, 이제 열어볼게요. 뜨르르르뜨. 와우! 이게 13인치여가지고 제가 기존에 쓰던 15.5인치보다는 조금 더 작거든요? 근데 엄청 얇네요. 보이세요? 얇게? 짜잔! 이거는 뭐 충전기 들어있고 여기는 마우스 들어있습니다. 지금 외장하드 추가로 넣으려고 하고 있는데 지금 새 컴퓨터를 막 저렇게 진짜 하는 방법 지금 배우고 하는 거야? 저 지금 이런 광경 처음 보거든요. 단 한 번도 노트북을 열어보겠다는 생각을 한 적이 없어서 지금 굉장히 신기한 걸 보고 있습니다. 오오오! 제 새 노트북 기스 났잖아요. 힘들게 노트북 뒷면을 열었습니다. 이 SSD 쪽 카드를 바꿔줄 건데 기존에 256기가짜리 SSD에서 1TB SSD로 변경 교체했습니다. 열 때 정말 힘들어가지고 닫을 때도 아마 힘들지 않을까 싶어요. 여러분, 지금 시간 보이세요? 9시부터 시작했는데 결국 11시 47분이 돼서 끝나네요. 자, 세팅 끝났고 자, 지문으로 한번 열어볼게요. 짜잔! 대박이죠? 역시 7년 전 컴퓨터와 현재 컴퓨터 달라요. 이온2 짱이에요. 앞으로도 잘 부탁해.